하늘이 너와 하늘이 날씨까지 받쳐주니까 날씨도 달달해 보는 눈인가? 그땐 우박이었잖아 눈이 아니라 제주도에서 우리 결혼식 때도 눈 오고 신혼집 처음 들어온 날도 눈 오고 우리 되게 잘 살려나 보다 맞아 하늘에서 자꾸 반응을 하는 것 같아 와 예쁘다 눈이 너무 예쁘다 눈이 너무 예쁘게 내린다 그치? 나는 이렇게 산에 눈 내리는 거 보면 그림 그리고 싶어져 나도 나 그림 그리는 거 되게 좋아하는데 진짜? 그림을 자주 그리게 스케치북이랑 이런 걸 갖다 놔야 되겠구만 자상해 자상해 모든 말만 하면 다 해줘 추워? 응 멋져 하하하 너무 따뜻한 거예요 진짜로 귀가 너무 따뜻했었어요 그냥 뭔가 좀 마음 따뜻한 느낌? 포근한 느낌? 진짜 따뜻해? 응 귀만 이렇게 감쌌는데도 되게 따뜻하다 막 rented 너무 잘 살아나? 뒤에서 안을까 말까 안을까 말까 되게 고민을 많이 하다가 근데 앞에는 눈이 내리고 있고 막상 딱 해주니까 뭔가 이렇게 품에 콕 안기면서 이렇게 딱 들어오는 게 저는 되게 좋더라고요 아니 추우면 안에 들어가지 그냥 아 스트레스 받아 나 지금 아하 Let it snow, let it snow, let it snow Although when the outside is lightful Fire is so delightful Since we have no place to go Let it snow, let it snow, let it snow 가사 알지, 해봐 너 저렇게 멋진 남자가 알지 이렇게 눈 내리는 걸 바라보고 있는데 정말로 제가 영화의 주인공이 된 것 같은 느낌이 드는 거예요 난 드라마의 주인공도 해봤는데